హలో ఎవ్రీవన్, గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు మై ఛానల్. దిస్ ఈజ్ జోష్న. అందరూ ఎలా ఉన్నారండి? బాగున్నారా? మేమైతే చాలా బాగున్నాం. మీరందరూ ఎలా ఉన్నారు అనేది తప్పకుండా నాతో కామెంట్ సెక్షన్లో షేర్ చేసేయండి. అండ్ ఫస్ట్ టైం నా ఛానల్ని ఎవరైనా చూస్తున్నట్లయితే, నా వీడియోస్ కనుక మీకు నచ్చినట్లయితే మర్చిపోకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనే బెల్ ఐకాన్ ఉంటుంది, అది మీరు క్లిక్ చేశారంటే నేను వీడియోస్ పెట్టినప్పుడల్లా మీకు నోటిఫికేషన్స్ వస్తుందన్నమాట. సో దట్ మీరు నా వీడియోస్ని మిస్ చేయకుండా చూడొచ్చు. అండ్ మీకు నోటిఫికేషన్ వస్తుందా లేదా అనేది ఒక్కసారి నాకు కామెంట్ సెక్షన్లో తెలియజేస్తే బాగుంటుంది. సో ఇప్పుడైతే మనం వీడియోలోకి వెళ్ళిపోదాం. ఇక్కడైతే నాకు ఒక పార్సల్ వచ్చింది, అది ఓపెన్ చేస్తూ వీడియో కూడా తీసుకున్నాను అనమాట. లైక్ ఓపెన్ చేస్తాను కదా, మీకు తెలుస్తుంది దీని లోపల ఏముంది అనేది. అండ్ ఇది నేను ఒక ఇన్స్టాగ్రామ్ స్టోర్లో పర్చేస్ చేశానండి. అండ్ ప్రమోషన్ వీడియో అయితే అస్సలు కాదు, నాకు ఇది ఒక ఇన్స్టాగ్రామ్ స్టోర్లో నేను చూసి పర్చేస్ చేశాను అనమాట. నాకు తెలీదు ఇది ఓపెన్ చేసే వరకు ఎలా వస్తుంది అనేది. జస్ట్ నాకు మంచిగా అనిపించి ఆర్డర్ చేశాను, ఎలా వస్తుందో చూద్దాము అని. సో దానిపైన చూసారు కదా, స్నాప్ స్టోర్ అనమాట. సో ఇప్పటికే మీకు అర్థమైపోయి ఉంటుంది లోపల ఏముంది అనేది. సో చూసారు కదా, ఇక్కడ సాక్షి ఫొటోస్ నేను ఆర్డర్ చేశాను. వాళ్ళు ఇలా ప్రింట్ చేసి ఇస్తారనమాట. లైక్ ఇంకా చాలా చాలా ఆప్షన్స్ ఉన్నాయి వాళ్ళ దగ్గర. నాకు లిటరలీ ఇది 18 ఫొటోస్ నాకు 120 రూపీస్ పడింది అంతే. సో చాలా అఫోర్డబుల్గా అనిపించింది, అందుకే ఆర్డర్ చేశాను. చాలా బాగా ఉంది కూడా. సో మీకు ఎవరికైనా ఇంట్రెస్ట్ ఉంటే తీసుకోండి. ద స్నాప్ స్టోర్ అని ఉంటుందన్నమాట ఇన్స్టాగ్రామ్లో. సో మీకు ఇలా కావాలి అంటే మీరు తీసుకోవచ్చు. జస్ట్ నాకు మంచిగా అనిపించి ఇక్కడ మీతో షేర్ చేస్తున్నాను అంతే. ప్రమోషన్ వీడియో అయితే అస్సలు కాదు. మంచిగా ఉందని మీరు ఎవరికైనా యూజ్ అవుతే తీసుకుంటారు అని షేర్ చేశాను. అండ్ దెన్ ఇక్కడైతే నేను బేబీ ఫుడ్ ఎలా ప్రిపేర్ చేయాలి అనేది చూపిస్తున్నాను. లైక్ హోమ్ మేడ్ సెరిలాక్ అనుకోవచ్చు. నార్మల్గా మన భాషలో అంటే రాగి సరి అంటాము మేమైతే. సో ఇక్కడైతే నేను ఒక 2 గ్లాసెస్ ఆఫ్ రాగులు తీసుకున్నానండి. రాగుల్ని మాత్రం చాలా బాగా వాష్ చేయాలి. లైక్ మనం బాగా రుద్ది వాష్ చేయాలన్నమాట. అలా పైన ఉన్న పొట్టంతా వచ్చేస్తుంది. ఇది చాలా చిన్నపిల్లలకి డైజెస్ట్ అవ్వదు. సో దీన్ని బాగా ఈ పొట్టు అంతా వచ్చేసేలాగా మనం బాగా వాష్ చేసుకోవాలన్నమాట. ఒక 6-7 టైమ్స్ వరకు వాష్ చేసుకోవాల్సి ఉంటుంది. అండ్ చాలా చిన్నపిల్లలకి తినిపిస్తున్నారు అంటే ఇంకా చాలాసార్లు వాష్ చేయాలన్నమాట. ఇప్పుడు అయితే పర్వాలేదు, సాక్షి ఆల్మోస్ట్ 1.5 year వచ్చేస్తుంది కాబట్టి పర్వాలేదు. ఒక 6-7 టైమ్స్ వరకు వాష్ చేస్తే సరిపోతుంది. సో ఫస్ట్ అయితే నేను రాగులు బాగా వాష్ చేసేసుకొని దానిలో ఇక్కడ చూసారు కదా రైస్ యాడ్ చేస్తున్నాను అనమాట. దోశ రైస్ ఏదైనా మీరు వాడుకోవచ్చు, మంచిగా ఉండే రైస్ ఏదైనా. నేనైతే 4 గ్లాసెస్ రైస్ యూస్ చేశాను. సో అది కూడా వేసుకొనేసి తర్వాత పప్పులు వేసాను అనమాట. లైక్ కందిపప్పు, ఉద్దిపప్పు, పెసరపప్పు, అలా కొన్ని పప్పులన్నీ యాడ్ చేశాను. పచ్చి శనగపప్పు వస్తుంది కదా, సో అది అన్నీ యాడ్ చేసుకున్నాను. లైక్ కొద్దిగా క్వాంటిటీలో అన్నీ యాడ్ చేసుకున్నాను. అంతా కలిపి ఒక 2 గ్లాసెస్ ఉంటుంది. ఇది మరీ చిన్నపిల్లలకి తినిపించేదైతే ఇంత అవసరం లేదు. జస్ట్ మీరు రైస్ అండ్ రాగులు దాంతోపాటుగా డ్రై ఫ్రూట్స్ వేసుకుంటే సరిపోతుంది. ఇప్పుడు సాక్షి పెద్దదైంది కాబట్టి నేను పప్పులన్నీ కూడా యాడ్ చేస్తున్నాను. మంచిది అనేసి పప్పులన్నీ కూడా యాడ్ చేసుకుంటున్నాను అనమాట. సో ఇవన్నీ కూడా మళ్ళీ వేసుకొని ఇంకొకసారి ఒక 2-3 టైమ్స్ బాగా వాష్ చేసుకుంటాను. ఇది చాలా మంచిది ఫ్రెండ్స్, హెల్త్కి చాలా చాలా మంచిది అనమాట. పిల్లలు బాగా మంచిగా స్ట్రెంగ్త్ అనేది వస్తుంది వాళ్ళకి తినడం వల్ల. సో ఇలా వాష్ చేసుకున్న తర్వాత ఏదైనా ఒక క్లాత్ తీసుకొని మనకు మామూలుగా స్ట్రైనర్ లాగా ఏదో ఒకటి వస్తుంది కదా, దానిలో మంచిగా స్ట్రెయిన్ చేసేసుకోవాలన్నమాట. కాసేపు అలానే వదిలేసి వాటర్ అంతా వెళ్ళిపోయిన తర్వాత ఎక్కడైనా మంచిగా ఎండ తగిలే చోట మనము ఆరబెట్టుకొని మంచిగా డ్రై అయిన తర్వాత మళ్ళీ ఫ్రై చేసుకోవాలి. సో ఇక్కడ చూసారు కదా, నేను ఆరబెట్టుకొని మంచిగా ఆరిపోయిన తర్వాత ఇక్కడ నేను ఫ్రై చేసుకుంటున్నాను. సో ఇలా మంచిగా ఫ్రై చేసుకునే టైంలోనే మనం డ్రై ఫ్రూట్స్ కూడా వేసుకోవచ్చు. లైక్ కాజు, బాదాం, పిస్తా ఏదైనా వేసుకోవచ్చు అనమాట. సో డ్రై ఫ్రూట్స్ కూడా వేసుకొని మనం ఫ్రై చేసేసుకొని తర్వాత పౌడర్ చేసి స్టోర్ చేసుకోవడమే అంతే. ఇదే ప్రాసెస్ అనమాట. సో మంచిగా హెల్దీ ఫుడ్ అనమాట పిల్లలకి. ఇది చాలా చాలా స్ట్రెంగ్త్ అనేది వస్తుంది పిల్లలకి. డెఫినెట్గా ట్రై చేయండి చిన్నపిల్లలు ఉన్న వాళ్ళైతే. అండ్ ఇది చేసే ప్రాసెస్ కూడా మీకు ఇక్కడ చూపిస్తున్నాను. మనం ఒక కంటైనర్లో స్టోర్ చేసుకోవచ్చు పౌడర్ చేసుకున్న తర్వాత. ఆల్మోస్ట్ మనకు 1 month కూడా అలానే ఉంటుంది, ఏం కాదు. సో ఇలా కొద్దిగా వాటర్ తీసుకొని దానిలో కలిపేసుకొని
ఇక్కడ కొద్దిగా బాయిల్ అవుతుంది కదా వాటర్ ముందుగా, సో దానిలోకి పోసేసుకొని మిక్స్ చేసేసుకొని బాయిల్ చేసేసుకోవడమే అంతే. సో ఈ ప్రాసెస్ చాలా వరకు అందరికీ తెలిసే ఉంటుంది. సో ఇదన్నమాట. ఇదైతే నేను సాక్షికి వివిన్కి లిటరలీ 5.5 months నుంచి తినిపిస్తున్నాము. సో చాలా మంచి ఫుడ్ ఇది. రాగులు చాలా మంచిదన్నమాట పిల్లలకి. సో డెఫినెట్గా ట్రై చేయండి పిల్లలు ఉన్నవాళ్ళు. అండ్ ఫైనలీ ఇలా అయితే చేసుకోవాలి. ఇలా చేసుకున్న తర్వాత దానిలో కొద్దిగా నెయ్యి కూడా యాడ్ చేసి తినిపించేస్తే హ్యాపీగా తినేస్తారు పిల్లలు. ఏమంటుంది? కరెక్ట్ బోబు. అమ్మో కరెక్ట్ తల్లి, అన్నీ వచ్చా నీకు. డాగ్ సేస్. సాక్షి డాగ్ సేస్. డాగ్ ఏమంటుంది తల్లి? కరెక్ట్ వౌ వౌ అంటుందా. సాక్షి క్లాప్ యువర్ హ్యాండ్స్. సాక్షిమా క్లాప్ యువర్ హ్యాండ్స్. క్లాప్ యువర్ హ్యాండ్స్ తల్లి. సో ఇలా డిఫరెంట్గా యానిమల్ సౌండ్స్ అన్నీ చేస్తుంది. ఇంకా బాగా చేస్తుంది యాక్చువల్లీ. బట్ కెమెరా ముందు పెట్టి అడిగితే రెస్పాండ్ అవ్వదన్నమాట. నార్మల్గా తెలిసిందే కదా పిల్లలంతా అంతే. లైక్ ఏమైనా మనము మొబైల్ ముందర పెట్టి కెమెరా ఆన్ చేసి ఏమైనా అడిగితే చెప్పరు. వాళ్ళకి ఇష్టం వచ్చినప్పుడు మాత్రమే చెప్తూ ఉంటారు. అప్పటికి నేను చాలా ట్రై చేసి క్యాప్చర్ చేయడానికి ట్రై చేశాను అనమాట. అంటే చాలా తిప్పలు పడ్డాను దాన్ని క్యాప్చర్ చేయడానికే. ఇక్కడైతే సాక్షి కోసం వాటర్ మిలన్ జ్యూస్ ప్రిపేర్ చేస్తున్నాను. ఇంకా సమ్మర్ కూడా స్టార్ట్ అయిపోయింది కాబట్టి పిల్లలకి ఏదో ఒకటి ఇలా జ్యూస్ లాగా చేసిస్తే వాళ్ళ బాడీ మంచిగా హైడ్రేటెడ్గా ఉంటుందన్నమాట. సో ఇలా చేసి ఇవ్వడానికి ట్రై చేయండి పిల్లలకి. బట్ సాక్షి అయితే అస్సలు తాగలేదు, ఎందుకో తెలీదు. తను ఫ్రూట్స్ చాలా బాగా ఇష్టంగా తింటుంది. బట్ ఎందుకో ఈ వాటర్ మిలన్ మాత్రం అస్సలు తినిపించినా తినలేదు, జ్యూస్ ఫామ్లో ఇచ్చినా కూడా తాగలేదన్నమాట. ఎందుకో తనకు నచ్చలేదు. బట్ నాకైతే వాటర్ మెలాన్ నా ఫేవరెట్ ఫ్రూట్ అనమాట. సాక్షికి నచ్చలేదు అన్ఫార్చునేట్లీ, ఎందుకో తెలీదు. ఒక 2 days తర్వాత మళ్ళీ ట్రై చేస్తాను, తింటుందేమో చూద్దాము. బికాస్ తను పపాయ కూడా అలానే చేసిందనమాట. ఫస్ట్ టైం తినిపించినప్పుడు తినలేదు, మళ్ళీ 2 days తర్వాత ట్రై చేస్తే మళ్ళీ తినింది. సో అందుకే మళ్ళీ ఇంకొకసారి ట్రై చేసి చూస్తాను. తనకైతే అస్సలు నచ్చలేదు వాటర్ మెలాన్. సో మళ్ళీ ఇవ్వడానికి అయితే ట్రై చేశాను. బికాస్ వాటర్ మెలాన్ కూడా చాలా మంచిది మన హెల్త్కి. సో మంచిగా హైడ్రేటెడ్గా ఉంటారు కాబట్టి అది కూడా ఇవ్వడం చాలా ఇంపార్టెంట్ అనమాట. సో దట్స్ ఆల్ అబౌట్ టుడేస్ వీడియో అండి. మీకు కనుక నచ్చినట్లయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్. టేక్ కేర్, బాయ్, హ్యావ్ ఎ గ్రేట్ డే, లవ్ యూ ఆల్.